హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. మమతా రుచులు అభిరుచులు ఛానల్కి స్వాగతం. నేను మీ మమత. సో లొకేషన్ చూస్తున్నారు కదండి, ఎంత బాగుందో. సో ఇవి కర్ణాటకలోని పల్లెటూర్లు అండి. చూసారన్నా, పొలాల్లో అంతా వరి తక్కువ వేస్తారు, ఇక్కడ ఎక్కువ రాగులు అలాగే మొక్కజొన్న వేస్తారనమాట. వరి ఎక్కడో కానీ కనిపించదు మనకి. సో ఇప్పుడేమో ఒక ప్లేస్కి వెళ్తున్నామండి. ఆ ప్లేస్కి వెళ్ళే దారిలో ఈ మధ్యలో పల్లెటూరులు వస్తాయన్నమాట. సో ఆ పల్లెటూరు లొకేషన్స్ మీకు చూపిస్తున్నాను. సో ఇక్కడ ఇల్లులు బాగుంటాయి, అంటే ఎక్కువ పొలాల్లో కట్టుకొని ఉంటారు. అక్కడ ఒక ఇల్లు అక్కడ ఒక ఇల్లులాగా ఉంటాయి, చుట్టూ పొలాలు ఉంటాయి. చూడడానికి చాలా బాగుంటుంది అనమాట లొకేషన్. సో ఊరు ఉంటుంది, అలాగే దూరంగా పొలాల్లో కూడా కొంతమంది ఇల్లు కట్టుకొని ఉంటారు. సో లొకేషన్ బాగుంది కదా అని చెప్పి నేను మీకు షూట్ చేసి చూపిస్తున్నాను అనమాట. చూసారు కదండి, అక్కడక్కడ ఇల్లులు. సో ఎటు చూసినా కొబ్బరి చెట్లు అయితే పొలాల గట్ల మీద ఉంటాయి. యాక్చువల్గా మన సైడ్ ఎక్కువగా తాటి చెట్లు ఉంటాయి కదా పొలాల గట్ల మీద, ఇక్కడ పొలాల గట్ల మీద ఎక్కువగా కొబ్బరి చెట్లు ఉంటాయి అన్నమాట. సో మేము ఇప్పుడు వెళ్ళే ప్లేస్ ఏంటంటే, తుమ్కూరులో బాగా ఫేమస్ అయిన సిద్ధగంగ మఠం అని ఇనే ఉంటారండి. మనకు భక్తి ఛానల్లో కూడా చూపిస్తుంటారు అప్పుడప్పుడు. సో ఆ సిద్ధగంగ మఠాల్లో ఒక స్వామీజీ ఉంటారు, శివకుమార స్వామి అని. ఆయన 108 సంవత్సరాలు బతికారు, లాస్ట్ ఇయరే చనిపోయారనమాట. ఓకే, శివైక్యం అయ్యారు అలా అనాలని అనుకుంటాను వాళ్ళని. ఓకే, సో ఆయన గురువులు ఒక ప్లేస్లో సమాధి అయి ఉన్నారండి, జీవ సమాధి అయి ఉన్నారు. సో అంటే శివకుమార స్వామి గురువు, ఆయన గురువు, అలా వాళ్ళ గురువు, అలా 3 జనరేషన్స్ వాళ్ళు ఒక ప్లేస్లో సజీవ సమాధి అయి ఉన్నారు. సో మనం ఆ ప్లేస్కి వెళ్తున్నామండి. సో ఇక్కడ లొకేషన్ చాలా బాగుంది. ఎక్స్పెక్ట్ చేయలేను ఇంత బాగుంటుందని. జస్ట్ ఒక మఠం దగ్గరికి వెళ్తున్నాం కదా అనుకున్నాను, బట్ దారిలో చూస్తే లొకేషన్ చాలా బాగుందన్నమాట. సో అందుకే షూట్ చేస్తూ ఉన్నాను. జనరల్గా కొండలు అయితే ఉంటాయి, కాకపోతే గ్రీనరీ అయితే బాగా ఎక్కువగా ఉంది ఇటువైపు. సో జనరల్గా మన సైడు ఏదో వర్షాకాలంలో మాత్రమే గ్రీనరీగా ఉంటుంది. నార్మల్ ఎండాకాలం అయితే చెప్పనక్కర్లేదు, బాగా సెగలు పగలు కక్కుతూ ఉంటుంది. బట్ ఇక్కడ ఎండాకాలం అలాగే వానాకాలం కూడా బాగా కూల్గా ఉందండి. సో దానికి తోడు లొకేషన్స్ అయితే సూపర్గా ఉంటున్నాయండి. మనకి చూడడానికి కనులు విందుగా ఉంటుంది. ఇటు చూసినా పచ్చని పొలాలు. మన సైడ్ ఎక్కువ అయితే ఒక 6 నెలలు వరి వేస్తారు, తర్వాత వదిలేస్తారు. అఫ్కోర్స్ ఈ సంవత్సరం వర్షాలు బాగా పడ్డాయి కనుక ఎక్కువ పొలాలు వేస్తున్నారు అనుకోండి. జనరల్గా అయితే మనకి పంటలు తక్కువ అనమాట. బట్ ఇక్కడ మాత్రం అది ఏమంటే మట్టిలో బంగారం పండిస్తారు అంటారు కదండి, ఆ టైప్లో ఎప్పుడు పంటలు వేసే ఉంటారనమాట. సో ఈ క్లైమేట్ కూడా సహకరిస్తుంది వాళ్ళకి. అలాగే వాటర్ తక్కువ అవసరమయ్యే పంటలే వీళ్ళు సెలెక్ట్ చేసుకుంటారు, అంటే రాగులు, మొక్కజొన్నలు, ఆకుకూరలు ఎక్కువ. మన వరి కంటే ఎక్కువ వాటర్ కావాలి కదా, అందుకని కష్టం అవుద్ది. సో మేము ఇప్పుడు ఆ ప్లేస్కి వెళ్తూ ఉన్నామండి బైక్ మీద. నేను చిన్నుని పట్టుకొని వీడియో షూట్ చేస్తున్నాను. సో మధ్య మధ్యలో ఆపుతున్నాను అనమాట వీడియో షూట్ చేయడం. చిన్ను మెలుకునే ఉన్నాడు కదా, అందువలన. సో చూడండి విలేజెస్ ఎలా ఉన్నాయో కర్ణాటకలో.
సో ఇప్పుడు వచ్చేసామండి మఠం దగ్గరికి. సో జనాలు అయితే ఎవరు లేరు ఇక్కడికి, ఎక్కువగా జనాలు రారండి. ఎవరో మఠం గురించి తెలిసిన వాళ్ళు మాత్రమే కొంతమంది వస్తుంటారు, అది అప్పుడప్పుడు. సో ఈరోజు అయితే ప్రస్తుతానికి ఇంకా ఎవరు రాలేదు, లేరు కూడా. సో బాగా ప్రశాంతంగా ఉంది, హ్యాపీగా చుట్టూ పచ్చని చెట్లు, చాలా బాగుందండి. ప్రజెంట్గా ఉందన్నమాట. సరే పెద్ద పెద్ద చెట్లు ఉన్నాయి, అవి ఏంటిదో అర్థం కాలేదు. కొంచెం సపోటా చెట్టు లా ఉంది, బట్ ఏంటో తెలియలేదు నాకు కరెక్ట్గా. సో ఇటువైపు గేట్ క్లోజ్ చేసినారు ఫ్రంట్ వైపు. సో ఇంకో వే ఉంది, మేము ఆ వేలో వెళ్ళామన్నమాట. సో ఒకవైపు గేట్ క్లోజ్ చేసింది, అందుకని మరో వైపు వెళ్తున్నాము. సో ఈ మఠంలో ఒక మామిడి చెట్టు ఉందండి. ఆ మామిడి చెట్టుకి ఒక చిన్న స్టోరీ ఉంది. స్టోరీ అంటే పెద్ద స్టోరీ ఏం కాదు. ఇప్పుడు నేను చెప్పాను కదండి, ఇక్కడ గురువులందరూ సజీవ సమాధి అయి ఉన్నారని. సో వాళ్ళు సమాధి అయ్యే ముందు చెప్పారంట, అక్కడ ఉన్న పెద్ద మామిడి చెట్టు మీకు చూపిస్తాను. ఆ మామిడి చెట్టుకి 365 డేస్ ఖచ్చితంగా ఒక మామిడికాయ అయితే ఉంటుందంట. అంటే సీజన్లో నార్మల్గా మామిడికాయలు కాస్తూ ఉంటాయి, బట్ అన్ సీజన్లో కూడా ఎప్పుడు ఒక చెట్టుకి ఒక కాయ ఉంటుందంట. సో అలా ఒక కాయ చెట్టుకి ఉంటే వాళ్ళ పవర్ ఉన్నట్టు అనమాట అని వాళ్ళు చెప్పారంట. సో మేము చూసాం కానీ కనిపించలేదు, బట్ అక్కడ వాళ్ళు అడిగితే ఖచ్చితంగా ఉంటుంది చూస్తే అని చెప్పారు. కాబట్టి చాలా పెద్ద చెట్టు అనమాట. సో మేము అందుకే అంత పరీక్షగా చూడలేదు. సో అంటే ఆ చెట్టుకు కాయ ఉన్నంతకాలం వాళ్ళ దగ్గర పవర్స్ ఉన్నాయి, ఆ ప్లేస్కి మంచి పవర్ ఉంటుంది అనమాట. సో అక్కడికి వెళ్తే మంచి జరుగుతుంది అంటారు. సో ఇవి చూసారే పారిజాతం పూలు అండి. పారిజాతం చెట్టు ఉంటే అక్కడ పూలని కింద పడి ఉన్నాయి. జనరల్గా మనం పారిజాతం పూలు కొయ్యకూడదు అంటారు కదండి, కింద పడిన పూలు మాత్రమే తీసుకోవాలి అంటారు మరి. సో మంచి స్మెల్ వస్తాయి పారిజాతం పూలు. ఇక్కడ పారిజాతం చెట్లు కూడా కొంచెం ఎక్కువగానే ఉన్నాయి, నేను చాలా దగ్గరలో చూశాను. నెక్స్ట్ అలాగే తెల్ల మందారం కూడా చూశాను. సో ఇక్కడ చూసారా పైన తేనె పట్టులాగా ఒకటి హ్యాంగ్ అవుతుంది, బట్ ఆ తేనె పట్టు అయితే కాదండి, ఏంటో వైట్గా ఉంది. ఏదో ఆకులు, ఎండిపోయిన ఆకుల్ని కడితే ఎలా ఉంటుందో అలా ఉందన్నమాట. బట్ చుట్టూ అయితే మనకి తేనె తీగలు అయితే ఉన్నాయి, కొండ తేనె తీగలు. బట్ ఒక తేనె పొట్టు అనేది నాకు కనిపించలేదు, అర్థం కాలేదు, కొంచెం వెరైటీగా ఉంది కదని చెప్పి షూట్ చేశాను. సో ఇది వచ్చేసి ధ్యాన మందిరం అనమాట, యోగా మందిరం. సో ఇవి క్లోజ్లో ఉన్నాయి, కరోనా ఎఫెక్ట్తో క్లోజ్లో ఉన్నాయి. సగం వచ్చేసి జనాలు కూడా ఇక్కడికి కొంచెం తక్కువగానే వస్తారు మఠం దగ్గరికి అనమాట. సో బాగా ఖాళీ ప్లేస్ ఉంది కదా, చిన్ను బాగా తిరుగుతూ ఆడుకుంటూ ఉన్నాడు, పరిగెడుతూ ఉన్నాడు, హ్యాపీగా ఎంజాయ్ చేస్తున్నాడు అనమాట. ఈ నేను చెప్పిన మామిడి చెట్టు ఇదేనండి. ఈ మామిడి చెట్టుకి ఖచ్చితంగా ఒక కాయ అయితే ఉంటుంది, 365 డేస్ ఉంటుంది అనమాట ఒక కాయ. సో ఈ కాయ చెట్టు అనేది బాగా స్ప్రెడ్ అయ్యి ఉంది పైన బిల్డింగ్ పైకి అంతా. సో మనకి చూడడానికి కూడా అంత వీలు కాదనమాట కాయ ఉందో లేదు, కానీ ఖచ్చితంగా అందరూ చెప్తున్నారు, అక్కడ ఉన్న వాళ్ళందరూ ఖచ్చితంగా ఒక కాయ అయితే ఉంటుంది. సో ఆ కాయ చెట్టుకి ఉంది అంటే ఇక్కడ పవర్ ఉన్నట్టు, వాళ్ళ పవర్ అంతా ఈ మఠంలో ఉన్నట్టు అని చెప్తారనమాట. సో నేను ఫస్ట్ ఇప్పుడు చూపించింది ఒక గురువు అండి, ఆ గురువు సజీవ సమాధి అది. నెక్స్ట్ వచ్చేసి ఇక్కడ ఉంది కదండి సెకండ్ ప్లేసు, ఇది రెండవ గురువు సజీవ సమాధి అనమాట. సో డోర్ క్లోజ్ చేస్తున్నారు. అలాగే నెక్స్ట్ ఇక్కడ మూడవ గురువు సజీవ సమాధి అంట. సో 3 జనరేషన్స్ వాళ్ళు ఉన్నారు. అక్కడ పైన స్టోరీ రాసున్నారు ఏంటి అనేది, మా హస్బెండ్ చదువుతున్నారు, అక్కడ కన్నడలో రాస్తున్నారు అనమాట. అంటే స్వామీజీ గురించి, వాళ్ళ సజీవ సమాధి ఎప్పుడు అయ్యారు ఏంటి అని మొత్తం రాసున్నారు. అదిగోండి కింద లోపలికి, ఇక్కడ సమాధి కింద ఉంటే పైన మనకి శివలింగం పెట్టి శివలింగాన్ని పూలతో అలంకరిస్తారు. సో ఇక్కడ ఎక్కడైనా సరే అట్లాగే చేస్తారు. కింద సమాధి ఉంటుంది, పైన శివలింగం పెట్టేసి పూజలు చేస్తారనమాట.